잘 타는 나무 장작, 명작 장작이 왔습니다. 캠핑 준비물로 장작이 빠질 수 없죠. 저희는 장작이 오면 이렇게 쌓아서 한 번 더 건조를 시키고 있어요. 자연 건조 상태로 오는 명작 장작. 화로대가 작으면 바토닝해서 작게 잘라 쓰시면 됩니다. 추울 때 너무 유용한 장작 불멍. 그리들로 요리할 때도 명작 장작을 써보세요. 참나무는 향이 좋아서 요리할 때도 유용하게 쓰고 있어요. 요리할 때, 불멍할 때, 명작 장작. 명작 장작 2호는 일반 목 80%, 굵은 목 20% 비율로 들어있습니다.